ใครจะคิดว่าอุ๋งอิ๋งจะทำแบบนี้ที่บุรีรัมย์ หล้าน้อยอุ๋งอิ๋งเฮ็ดอิหยังนั่น ก่อนอื่นขอกล่าวคำว่าสวัสดีครับผม สวัสดีพี่น้องครับ ป้องปายมิตรหมอแคน แฟนหมอลำ ยินดีต้อนรับเข้าสู่ช่องไทยซีเกตชาแนล สวัสดีไปยังแฟนคลับ FC หล้าน้อยอุ๋งอิ๋ง แฟนคลับ FC สาวน้อยเพชรบ้านแพง สู่คู่สู่คนเด้อครับเด้อ มาพ้อมาพบกันในช่วงสายๆ แหน่จักนิด สายๆ แหน่จักหน่อย 3 โมงเช้า 9 นาฬิกาโดยประมาณ มาพบมาพ้อกันกับหนุ่มน้อยหน้ามนคนจังหวัดศรีสะเกษครับ ไทยซีเกตชาแนล คลิปนี้ครับ สิมาเว้าฮอดจอดถึงเรื่องราวของหล้าน้อยอุ๋งอิ๋ง ไปเฮ็ดหยัง บ่คิดว่าหล้าน้อยอุ๋งอิ๋งจะทำแบบนี้ที่บุรีรัมย์ มื้อคืนครับ หล้าน้อยอุ๋งอิ๋งพร้อมทีมงานชาวคณะสาวน้อยเพชรบ้านแพง ไปทำการแสดงที่บ้านบุลาว อำเภอเมือง จังหวัดบุรีรัมย์ ส่วนคิวงานคิวการคืนนี้ครับ ไปพบไปพ้อกันที่บ้านนากลาง อำเภอสูงเนิน จังหวัดนครราชสีมา มื้ออื่นก็สิไปพบไปพ้ออีกคือเก่า โคราช อำเภอเสิงสาง พี่น้องมิตรหมอแคน แฟนหมอลำ อยู่ใกล้หม่องใดก็ไปหม่องหั้นครับ สำหรับทีมงานสาวน้อยเพชรบ้านแพง หัวหน้าผู้นำทีมงานนั่นคือหล้าน้อยอุ๋งอิ๋ง มื้อคืนครับ หลังจากที่หล้าน้อยอุ๋งอิ๋งได้เดินทางจากจังหวัดศรีสะเกษ ไปฮอดก็ค่ำมืดจืดตาแล้ว เต็นท์เจ้าของก็ยังทันได้กาง เนื่องจากว่าทีมงานผู้อยู่เบื้องหลังเพิ่นเฮ็ดงานยังบ่ทันแล้วเนาะ ได้ออกไปไสครับ ออกไปหาหม่องพัก ได้ออกไปหาหม่องเซา หม่องใหม่ เกิดอาการหยังครับ หลังจากที่เดินทางมาเมื่อยๆ เดินทางมา อันดับแรกครับ กองทัพต้องเดินด้วยท้อง เบิ่งภาพบรรยากาศหล้าน้อยอุ๋งอิ๋งกินข้าวแบบ ภาพนี้แหละครับพี่น้อง บรรยากาศซุปตาร์กินข้าว วิถีชีวิตของซุปตาร์มหาชน กินกับพื้น แบกับดิน บ่ได้สนใจหยังครับ นั่งยองๆ ใส่มันโลด นี่คือวิถีชีวิตตั้งแต่แรกเริ่มเดิมที หล้าน้อยอุ๋งอิ๋งบ่เคยเปลี่ยนแปลงไป สำหรับการอยู่การกิน บ่ได้ถือเนื้อ บ่ได้ถือตัว ให้แต่มีแนวกินว่าซั่นเถาะ สิ่งต้องห้าม หล้าน้อยอุ๋งอิ๋งก็คอยระมัดระวัง ในการกินในการอยู่ มีปัญหาเรื่องหยังครับ เรื่องรูปร่างเนาะ เป็นส่วนสำคัญเลย ในช่วงหนึ่งหล้าน้อยอุ๋งอิ๋งปล่อยเนื้อปล่อยตัวเกินไปจนแม่น้อยได้บังคับเอาว่าซั่นเถาะ ณ ปัจจุบันเฮาสิได้เห็นว่าหล้าน้อยอุ๋งอิ๋งสิพิถีพิถันเรื่องการกินขึ้น เป็นการกินแบบเรียบง่าย บ่ได้สนใจไผว่าซั่นเถาะ ให้แต่มีแนวกิน แนวกินก็บ่ได้เอามาแต่ไสครับ ห่อมาแต่บ้าน แต่กี้แต่ก่อนในช่วงหลังๆ เนาะ ช่วงนี้พระเอกยังบ่ทันได้มาเลย บ่ได้เฮ็ดกับข้าวหลังเวที ทุกเทื่อก็สิกินอาหารของพ่อเอก ซื้อมาแล้วมาเฮ็ดอยู่หลังเวทีให้กิน เป็นบางครั้งบางคราว เป็นบางโอกาส แต่ในช่วงนี้ ช่วงพ่อเอกก็กำลังพักฟื้น พักฟื้นร่างกาย ยังอยู่ในช่วงนะครับ ดูแลเจ้าของอยู่ หมอก็ยังบ่ได้ทันอนุญาตว่าให้มาขับรถขับลา เดินทางไปไสไปหั้นมานี่ ยังอยู่ในห้วงระยะเวลาที่ต้องเบิ่งต้องแยงอยู่ว่าซั่นเถาะ ก็เลยบ่ได้เดินทางมานำ ก็มีพ่ออาชิตะ เป็นสารถี เป็นผู้ที่ดูแลเรื่องการไปการมา ณ โอกาสช่วงนี้ สำหรับพ่อฮักแม่ฮักหลายผู้หลายคนก็มาตุ้มมาโฮม อยู่ละแวกใกล้เคียง มื้อคืนก็มากัน มากัน บ่ว่าจะเป็นพ่อลุง บ่ว่าจะเป็นแม่ฮักบุรีรัมย์นี่ เฮาก็สิได้เห็นว่า เพิ่นก็บ่ได้มาหาหล้าน้อยอุ๋งอิ๋งโดนเติบแล้ว ก็เนื่องว่ามีธุระเนาะ มีธุระปะปัง กว่าสิมีเวลามาหาลูกก็โดนเติบ แต่ก็ยังคงความฮักความแพงคือเก่า หล้าน้อยอุ๋งอิ๋งก็ยังคงเดิม ยังคงเส้น ยังคงวาสำหรับการอยู่การกิน แรกเดิมทีเฮาสิเห็นหล้าน้อยอุ๋งอิ๋งนี่ ยังบ่ทันมีหยังครับ แต่กี้แต่ก่อนยังบ่ทันมีรถเนาะ บอสโจยังบ่ทันให้รถ ก็ไปในรถบัส ก็ไปอยู่ไปกินตามหมู่ตามเพื่อนตามฝูง คือกินแนวใดก็ได้ว่าซั่นเถาะ เฮ็ดโตแบบเรียบง่าย ตั้งแต่มื้อแรก พอได้มีรถตู้ ช่วงแรกๆ เพิ่นก็พากันไปพักอยู่ในวัด ก็ไปกินอยู่วัดครับ ไปปูสาดปูเสื่อนอนอยู่ในฮ่มไม้ ภายในวัด อยู่บริเวณบ่ไกลบ้าน บ่ไกลหม่องไปทำการแสดง หลังจากนั้นมีรถตู้เป็นของเจ้าของ เริ่มมีชื่อเสียงที่โด่งดัง แฟนคลับ FC ห่อหุ้ม แฟนคลับ FC หยังครับ ซัพพอร์ต แล้วก็เรื่องสุขภาพอีกส่วนหนึ่ง ก็เลยได้ขยับขยายหม่องอยู่หม่องเซามากลายเป็นรีสอร์ท เพื่อให้นอนพักผ่อนเต็มที่ เต็มที่ เต็มที่กับการพักผ่อน พร้อมที่จะไปเต็มที่กับงาน เพราะว่าหล้าน้อยอุ๋งอิ๋งนี่ บ่ได้เฮ็ดงานเฉพาะนอนหลับแค่นั้นครับ ตื่นมาก็เฮ็ดงานโลด นี่คือศิลปินที่บ่ปล่อยโอกาส บ่ปล่อยเวลาว่างโดยไร้ประโยชน์ ตื่นขึ้นก็แม่นเฮ็ดงานโลด กว่าสิได้พักผ่อน นั่นก็คือยามนอนหลับแค่นั้นที่หล้าน้อยอุ๋งอิ๋งบ่ได้เฮ็ดงาน นี่คือศิลปินตัวอย่าง นี่คือศิลปินซุปตาร์ยุคใหม่ที่เรียบง่ายครองใจมหาชนได้จนถึง ณ ปัจจุบัน มื้อแลงอย่าลืมอย่าพลาดครับ ไปพบไปพ้อหล้าน้อยอุ๋งอิ๋งพร้อมทีมงานชาวคณะสาวน้อยเพชรบ้านแพงที่บ้านนากลาง อำเภอสูงเนิน จังหวัดนครราชสีมา เบิ่งแยงสุขภาพเด้อครับเด้อ อากาศช่วงนี้ก็เปลี่ยนแปลง ฮ้อนอีหลี บางหม่องบางบ่อนมื้อคืนก็ฝนตกเด้มื้อคืน แต่ทางก้ำไทศรีเกษอยู่นี่บ่ตกครับพี่น้อง คลิปนี้ฝากต้อนเอาไว้แต่เพียงส่ำนี้ อยู่ดีมีแฮง สู่คู่สู่คน พ้อกันคลิปหน้า สบายดีครับผม